ยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 16 เดือนกันยายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ ขึ้น 10 ค่ำ ญาติโยมนะ ขึ้น 10 ค่ำ วันนี้เป๋นวันพฤหัสบดี เป๋นวันดีนะ วันดีวันครู เหมาะแก่ก๋านยกครูไหว้สาสักการะบูชา เป๋นวันปุญญาดิถีราชาโชค วันนี้ก็คงจะได้โจคได้ชัยกั๋นเนาะ ญาติโยมเนาะ นะ ได้โจคได้ชัยต๋ามตี้ความหวังของแต่ละต้านแต่ละคน กำฝันแน่แต๊ บ่แป๊เลขหมุน จังไหว้ละปูน เหลือก้าเตียวก้อม นี่ก็ต้องสำคัญ วันนี้ 9 โมงก็จะได้เดินทางไปในงานพระราชทานเพลิงศพของป้อกำนันวัลลภ มหาวัน ตี้วัดแม่อายหลวงนะ 9 โมง วันนี้เปิ้นจะมีพระราชทานเพลิงศพ ป้อกำนันวัลลภก็อายุขัยได้ 54 ปี๋ ก็โดยเปียธิด้วยโรคาพาธได้จาก พระเจ้าพระสงฆ์ญาติโยม เป๋นคนดีคนนึ่งในตำบลแม่อาย อำเภอแม่อาย วันนี้ก็จะได้ร่วมไปทำบุญ ทั้งเจ้าคณะพระสังฆาธิการได้อาราธนานิมนต์ไปร่วมกั๋น ก็ประมาณสักเผิกเข้าตอน เผิกเข้าตอน วันนี้อากาศหยุดตกละ ญาติโยม ฝนก็เริ่มหยุดตกตั้งแต่เมื่อคืนมา อากาศก็อึมครึมอยู่ ก็ทำหื้อเกิดก๋านไปมาสัญจรก็สะดวกขึ้นนะ หลังจากตี้ฟ้าฝนหยุดตก เฮาและต้านตังหลายก็ไปทำก๋านทำงาน เยียะก๋านเยียะงานของใผของมัน ต๋ามฮ่อมต๋ามฮอยต๋ามฮู หรือว่าฮ่อมในก็ในเตียว ฮ่อมหนูก็หนูไต่ ฮ่อมในก็ในเตียว ต๋ามตี้เฮาได้ถนัด นะ ถนัดในก๋านเซาะว่าหากิ๋นเนาะ ญาติโยมเนาะ คนเฮาสัตว์มนุษย์ก็เหมือนกับสัตว์เดรัจฉานทั่วไป เป๋นนก เป๋นหนู เป๋นสัตว์ เป๋นแมง มันก็เซาะว่าหากิ๋นคนเดียวของใผของมัน สำหรับสัตว์เลี้ยง สัตว์เลี้ยงของเฮาเป๋นหมาเป๋นแมวนี่มันเซาะว่าหากิ๋นบ่ค่อยเป๋นเน่อ เฮาก็ต้องหาอะหยังมาเลี้ยงมาดูเขาเนาะ เขาก็ยังทำหน้าตี้ อย่างหมาอย่างแมวนี่ก็ทำหน้าตี้ หมาก็ดูแลบ้านจองตี้อยู่ตี้อาศัย เวลาเฮาหลับเฮานอนนี่หูมันดีเน่อ หมานี่หูมันดีต๋าดีเมื่อคืน เวลามันนอนมันจะเอาหู ป้องกับแผ่นดินนะ เสียงแซบเสียงหยังหน้อยมันก็จะตื่นขึ้นมาเห่ากั๋นโจ้ ทหารเป๋นตั๋วเป๋นตี๋นก็เห่ากั๋นโจ้ แมวก็เช่นเดียวกั๋น แมวก็อยู่เมื่อคืนก็ไปเซาะดูเซาะหยังต๋ามหน้าตี้ของสัตว์นะ ของสัตว์ สัตว์นี่หากิ๋นเองบ่ได้ เฮาก็ต้องเอาหยังหื้อมัน ดูแลมัน มันก็ป้องกั๋นทรัพย์สินหื้อแก่เฮาและต้านตังหลาย หมามันจ้างไปหันผีนะญาติโยมนะ ผีนี่ก็ตี้เปิ้นปล่อยมาเดือน 12 เนี่ย มันเห่าผี เห่าสัตว์นี่ก็บ่เหมือนกั๋นนะ ถ้าเห่าคน เห่าสัตว์ เห่าแมง เห่าหยังนี่ มันเกาะติด มันล่อใส่ ล่อใส่ หมาหันผีนี่นะ ตุ้มคุ้มตุ้มข้าม มันเห่าแล้วก็ล่น เห่าแล้วก็ตั้งหลัก เห่าแล้วก็ตั้งหลักนะ เห่าเข้า เข้าหอน หอนตวย หอนตวยญาติโยม เดือน 12 นี่ก็ทำบุญทำตานเน่อ แก่ญาติโหโยติกา ปี้น้องวงศ์วานญาติมิตร แม้แต่สรรพสัตว์ตังหลาย ตี้เฮาได้เกยอยู่ร่วมกั๋นในเมืองคน นะ ก็ทำบุญสุนตานหื้อแก่สรรพสัตว์ตังหลายตวย และก็โดยเฉพาะอย่างยิ่งตี้สำคัญก็คือวิญญาณ วิญญาณของผู้ตี้ได้มาปฏิสนธิในต๊องในครรภ์ของป้อของแม่ตะก่อน บางทีเยียะก๋านนัก หาบนัก หามรุ่งหามค่ำ ละอ่อนนั้นบ่ตันได้เกิดสักกำ หลอดไปเหีย หลอดไปเหียเนี่ยญาติโยม แสดงว่าวิญญาณเขามีละ เขามาปฏิสนธิ แต่บ่ได้เกิดก๋ำเนิดจากแม่ เพราะว่าแม่ทำงานหนัก บางคนก็ว่า มีความตั้งใจ๋ ตั้งใจ๋ตี้จะไปทำลายลูกของตนเอง ไปกิ๋นยาขับ ไปบีบ ไปอะหยังหื้อเปิ้น มันตกลูกตกหยังไปว่า เปิ้นว่าเป๋นลูกแท้ง ลูกแท้งนี่ มันมีวิญญาณมันจะมาเกิด แม่ซ้ำบ่หื้อเกิด เมื่อบ่หื้อเกิดเนี่ย มันก็มาอาศัยเลมอยู่กับเฮานะญาติโยม เฮาไปไหนมันก็ไปตวย แม่กิ๋นหยังก็กิ๋นตวย ลูกแท้งเนี่ยมันก็จั้งมาค่ำมาเขอยู่นะ มาค่ำมาเขก็ทำบุญหื้อเขา ทำบุญหื้อเขา ตานเตศน์ตานธรรม แล้วก็ตานขวดนมน้ำนม ผ้าอะหยังหื้อ เป๋นผ้านุ่งทุ่ง ผ้านุ่งปัวใบ เป๋นเกิบเป๋นแคป หื้อเขาไป เขาก็จะป๊นจากตี้ยาก พรากจากตี้ผานก็ได้ไปปฏิสนธิก๋ำเนิดเกิดในคนอื่นแหม ถ้าเขายังมาใค่เกิดตี้เฮาก็คงจะมาแหม เฮาก็หื้อเขาได้เกิด นี่ อันนี้คือก๋ำเนิดมนุษย์ เป๋นสิ่งตี้มหัศจรรย์นะญาติโยมเนี่ย มนุษย์เฮาเนี่ยมหัศจรรย์แต๊ๆ เฮาไปอยู่ในต๊องในครรภ์ของแม่เป๋นเวลา 8 เดือน 9 เดือน 10 เดือน แล้วก็กิ๋นอาหารตางสายรก ถ้าใผจะจังป้อจังแม่ หรือกึ๊ดคดทรยศต่อป้อแม่นะ หื้อลูบต๊องดูสะดือนะ สะดือ บางทีก็สะดือจุ่น สะดือโบ๋ สะดือนั้นแสดงถือว่ามันเป๋นสายรก สายรกตี้ต่อไปเถิงฮกแม่ แม่ก็ได้กลั่นกรองอาหารตี้เป๋นวิตามินโปรตีนต่างๆ เอาไปเลี้ยงลูกในต๊อง เอาเลี้ยงลูกในครรภ์ตางสายรก พอได้ก๋ำหนดกฎเขตเกิดมา 8 เดือน 9 เดือน 10 เดือนก็ก๋ำเนิดเกิดมา เปิ้นก็ตัดสะดือเนาะ ตัดสะดือ ตัดสะดือแล้วก็สะดือนั้นก็ห่อมเข้า ห่อมเข้าแล้วก็หลุดออกไป เนี่ย เฮามีสะดือนะ คือสายต่อชีวิตนะ สายต่อชีวิตรกแม่ รกของแม่ เฮาจะไปลืมเยียะหยัง กึ๊ดหน้ากึ๊ดหลัง ลูบสะดือเฮาตวย กึ๊ดหน้ากึ๊ดหลัง งันเขี้ยวงันกาง ไปขู่ป้อขู่แม่ เยียะหยังสะวึดสะวื้อ โอ้ มหันตรกนะ มหันนรกแต๊ๆ ญาติโยมนะ อันนี้ถ้าใผได้ทำ บุบหูตี๋ต๋าฆ่าป้อแม่ เปิ้นว่าเป๋นอนันตริยกรรม เป๋นกรรมอันหนักตี้สุดในตางพระพุทธศาสนา ห้ามสวรรค์ ห้ามนิพพาน ตั้งอยู่ในฐานปาราชิกของผู้ถือนับถือพระพุทธศาสนา จะไปเยียะก๋านเยียะงาน ทำก๋านทำงานตี้ไหนบ่ใค่ขึ้นนะ ญาติโยม คนตี้มีความอกตัญญูต่อผู้มีชีวิตแก่ตนเองเนี่ย เยียะหยังบ่ใค่ขึ้น เยียะหยังก็หลุดๆ ไหลๆ เตื้อจะมั่งจะมี เหอะ หลุดไหลไปเหีย ไปเสี้ยงเหีย เพราะเฮาได้ทำกรรมอันหนักกับป้อกับแม่ กับป้อกับแม่ กับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์เนี่ย ญาติโยมเปิ้นบ่ดีทำเนาะ บ่ดีทำ ติฉินนินตาพระเจ้าพระสงฆ์ เล่าขวัญสาธยาย โลภอำเบียดบัง เอาเข้าของเงินทองของคนอื่นเนี่ย มันเป๋นกรรมตี้หนัก กรรมตี้ฮ้อน เยียะหยังหลุดๆ ไหลๆ เนาะ บ่ค่อยเจริญเต้าตี้ควรนะ ญาติโยม วันนี้จะเอาสาระธรรมมาฝากหื้อแก่ญาติโยม ธรรมะตางสุขใจ๋ วันนี้เอาเรื่องฮักและชังนะ ฮักและชังนี่มันเป๋นของกู้กั๋น ฮักกับจังนี่มันเป๋นของกู้กั๋น เฮาก็ลองฟัง ฟังแล้วก็เก็บไปกึ๊ดพิจารณา อันใดตี้มันเป๋นสาระประโยชน์ก็นำสิ่งตี้เป๋นสาระประโยชน์นำไปใจ๊ในชีวิตประจ๋ำวันของเฮาเน่อ ญาติโยม เปิ้นก็บอกว่าความฮักเนี่ย อันประกอบไปโดยเมตตาธรรมนั้น มีความเสียสละเป๋นพื้นฐาน คนตี้ฮักกั๋นนะย่อมปรารถนาตี้จะหันอีกฝ่ายนึ่งมีความสุข และยิ่งได้เสียสละต่อกั๋น ต่อกั๋น ญาติโยม วิทยุออกแล้วเนาะ ความฮักต่อกั๋นกระชับแน่นเหมือนวันขึ้น เกลียวสัมพันธ์แห่งความฮักก็กระชับแน่นเหนียวยิ่งขึ้นเพียงนั้น ตุ๊เป๋นรถหยัง หรือหัวใจ๋ของตรงกั๋น ก็แยกไปครองเรือนร่างหลายๆ คน ก็ถูกทั้งสองอย่าง เพราะวิสัยคนฮักกั๋นนะ จิตใจ๋เป๋นห่วง เป๋นความผูกพันกั๋นอยู่ตลอดเวลา แม้แต่อยู่คนละบ้านละเมือง ก็รู้สึกเสมอว่าอยู่ในห้องฮับอันเดียวกั๋น ส่วนความจังนั้นประกอบไปด้วยธาตุโทสะ มีความคิดร้ายต่อกั๋นเป๋นพื้นฐาน คนตี้จังกั๋นนะย่อมปรารถนาความตุ๊กข์แก่กั๋น ยิ่งได้ทำหื้อเขาหันมีประสบความตุ๊กข์เพียงใด คนจังกั๋นก็ชอบอกชอบใจ๋เปียงอั้น ฉะนั้นคนเฮาถ้าได้จังกั๋นแล้วเนี่ย ก็เข้าหน้ากั๋นบ่ติดนะ นั่งเอาหลังจนกั๋น บ่กึ๊ดตี้จะเอื้อเฟื้อเผื่อแก่เกื้อกูลก่อกั๋น บ่มีความตี้จะปรารถนาดีต่อกั๋น แม้ประจันกั๋นหน้าก็บ่อยากจะมองหน้าผ่อหน้า บ่อาจจะสบสายต๋ากั๋น เหมือนกับมีป่าไม้อันหนาทึบมากั้นบังไว้ ฉะนั้นยิ่งเขาห่างออกไปจ๋นสุดขอบฟ้า ก็ได้ยิ่งดีนะ ถ้าจังกั๋นเนี่ย ญาติโยม ฮักกั๋นอยู่ขอบฟ้าเขาเขียว เสมออยู่หอแห่งเดียวร่วมห้อง ชังกั๋นบ่แลเหลียว ต๋าต่อต๋ากั๋นนา เหมือนขอบฟ้ามาป้อง ป่าไม้มาบัง อันนี้เป๋นโลกนิต เป๋นโคลงกลอน ญาติโยมฝากไว้เป๋นข้อกึ๊ด ฮักจังเนี่ยมันเป๋นวิสัยของปุถุชนคนเฮานะ คำว่าปุถุชนก็คือคนตี้มันแน่นมันหนาโดยกิเลส เข้ามาพอกพูนในด้านจิตด้านใจ๋ ปุถุชนเนี่ยเดือดร้อนทั่วไปก็คือปุถุชนเนี่ย คือผู้ตี้มันมีโลภโกรธหลงนัก เดือดร้อนทั้งตั๋วเอง ครอบครัว สังคม ชุมชน ประเทศชาติ บ้านเมือง ไปเป๋นนักก๋านเมือง อยู่ในสภา หรือในตี้ต่างๆ ก็เดือดร้อนกั๋น คดโกงกั๋น อิจฉาต๋าร้อน ฆ่าฟันบั่นแตงกั๋นเนี่ย ก็เพราะปุถุชนนะ ปุถุนี่แปลว่าหนา ชนคือคนตี้มันเกิดมามันหนา หนาด้วยหยัง หนาด้วยกิเลส ความโลภ ความโกรธ ความหลงนี่เป๋นปุถุชน ถ้าบ่หื้อมันเดือดร้อน เฮาก็ยกตั๋วปุถุชนเนี่ย คือเป๋นอริยชน อริยชน อริยะแปลว่าประเสริฐ ประเสริฐนะ ชนก็คือคนตี้มันประเสริฐกว่าปุถุชน คนตี้เป๋นอริยะประเสริฐนั้นมีหยังพ่อง ญาติโยม อย่างน้อยต้องมีศีลห้า ศีลห้าครบบริสุทธิ์ผุดผ่อง นึ่ง บ่ฆ่าสัตว์ตัดจีวิต บ่เบียดเบียนสัตว์เล็กสัตว์น้อยและคนอื่น บ่ว่าสัตว์จั๊นต่ำ สัตว์จั๊นสูง อย่างมนุษย์คนเฮา สอง อทินนาทาน บ่กึ๊ดโลภ แม็ด เบียดบัง โลภอำของคนอื่นเขา จิตใจ๋จะไปกึ๊ดอิจฉาต๋าร้อนนะ ญาติโยม บางคนนี่มันใจ๊เล่ห์เหลี่ยม ใจ๊เล่ห์เหลี่ยม อุบายกุศโลบาย โลภอำเบียดบังเอาทรัพย์สินของคนอื่น เอาทรัพย์สินของอื่น บัดเดี๋ยวนี้พละพลายเนี่ย ญาติโยม ยิ่งกั้นลำบาก บ่มีก๋านมีงานทำ สดเข้าไปวัดปู๊น ไปงัดแงะเอาตู้บริจาคว่ะ แล้วก็ต้นตี้เปิ้นปัก เป๋นค่ากัณฑ์เทศน์กัณฑ์หยังก็แซบเอาเปิ้นไปตวย บ่ดีแต๊ๆ เนี่ย ของวัดของสงฆ์เนี่ย ญาติโยม เร่าร้อน กว่าเปิ้นจะกิ๋นจะตาน เปิ้นยกมือสานกราบไหว้ เจิญเตวบุตรเตวดา มาเป๋นสักขีพยานในก๋านตาน ก๋านตาน แล้วก็ของในวัดนี่ก็ถือว่าเป๋นของสงฆ์ ญาติโยม ของสงฆ์ บ่ว่าวัดไหน ญาติโยมนะ ของตี้ตกอยู่ในวัดนี่ ต้องเอาไปเสนอหื้อครูบาอาจ๋ารย์ต้านเจ้าอาวาส ถือว่าเป๋นของสงฆ์นะ เฮาจะเอาติดไม้ติดมือไป เอาไปใจ๊ไปสอยบ่ได้ ญาติโยม มีเจ้าของ ของตกในวัด หรือตลอดเถิงหน่วยไม้อำปา โบราณเปิ้นว่าหน่วยไม้อำปา ผลหมากรากไม้ตี้เปิ้นปลูกเปิ้นฝังไว้ แต่ก่อนนี่มีป้อครูดำรง ป้อครูดำรงตั๋วน้อย ญาติโยมเปิ้นมาส่งเข้าวัดพระบาท มาถือเอาปิ่นโตมาส่งเข้าวัด แล้วก็เอาก้าบ่าขามหวานมาตวย ก้าบ่าขามหวาน มาบอกว่าส่งเข้าแล้ว ขอต้านเจ้าปลูกบ่าขามกำเน่อ บ่าขามหวานนี่เอามาปู๊น ลุกจังหวัดเพชรบูรณ์มา ปลูกหื้อไว้พระภิกษุสงฆ์สามเณรได้ฉันได้กิ๋นว่านะ เปิ้นเผื่อแผ่ เผื่อแผ่หื้อภิกษุสามเณรได้ฉันได้กิ๋นนะ คืออะหยังเกิดตี้วัดเนี่ย ว่าของกิ๋นของตานผลหมากรากไม้ต้องได้รับอนุญาตปงปันนะ ญาติโยมนะ อนุญาตปงปันจากสังฆะพระสงฆ์ โดยเฉพาะอย่างยิ่งเปิ้นตานข้าวสลากภัตหรือสังฆทานเนี่ย ก่อนตี้เฮาจะไปเอาจะไปกิ๋นเนี่ย ตุ๊เจ้าพระสงฆ์เปิ้นจะไปอปโลกน์หรืออุปโลกน์ก่อน อย่างอุปโลกน์ข้าวบาตร ญาติโยมนะ แต่ก่อนนี่ไปฮับตานข้าวสลากภัตจะมีเปาะข้าวบาตรของหัววัด บางวัดก็มีอยู่ วัดใหญ่ๆ นะ วัดศรัทธานักๆ เนี่ย เปิ้นจะแป๋งเปาะข้าวบาตร จ๋ำนวนหัววัด แล้วก็ติดจื้อติดป้าย ญาติโยมไปวัดก็ต้องไปใส่ข้าวบาตรก่อน ดอกไม้ธูปเตียนใส่ข้าวบาตร หัววัดมี 25 วัด 26 วัดนี่ก็ห่อข้าวต้มขนมเต้าจ๋ำนวนหัววัด เอาแจงๆ ใส่ไป เป๋นห่อนึ่ง เป๋นจิ๊นส้มแคบหมู ห่อข้าวเอาใส่ไปหมดอะ แล้วก็ซ้าเข้าบ้านนะ ปุ๊ดโต้ บางวัดก็หามตึงตังเน่อญาติโยม พอเปิ้นตานข้าวสลากภัต เปิ้นจะตานก่อนเพล ตานก่อนเพล พออายุ วัณโณ สุขัง พลัง ตุ๊เจ้าฮับตานต้นข้าวสลากแล้ว แล้วก็เข้า เปาะเข้าบาตรนั้น เปิ้นจะฮ้องไปฮับก่อน ต้องนิมนต์ตุ๊เจ้าพระสงฆ์ห้าต๋นนะ ญาติโยมนะ ห้าต๋น สี่ต๋น ห้าต๋นเนี่ย เป๋นเรียกว่าสังฆะ สังฆะเปิ้นจะไปอปโลกน์ อุปโลกน์เข้าบาตรว่า เข้าบาตรส่วนนึ่งนั้นได้ถวายแด่พระมหาเถระผู้ใหญ่ พระเถระ ส่วนตี้สองถัดลงมาถวายแด่พระภิกษุสามเณรทั่วไป ส่วนตี้สามเอาเลี้ยงแก่ญาติโยม ลูกศิษย์ลูกหา ขะโยมตวย ขะโยมตวย และศรัทธาตี้ไปหลิ่งลู่ไปกิ๋นไปตานกั๋น แล้วเมื่อฮับเข้าบาตร เปิ้นบ่านิมนต์ฉันเพลตี้วัด อย่างบ่าเดี่ยวนี้เปิ้นก็บ่นิมนต์ฉันเพลนะ ญาติโยม เปิ้นทำข้าวกล่อง ข้าวกล่อง ข้าวใส่ถุง แล้วตานตุ๊เจ้านิมนต์ไปฉันในวัด ฉันในรถก็ได้ ญาติโยมตุ๊เจ้าก็ฮับแล้วก็บ่หื้อเลี้ยงเพล เพราะว่าก๋านเลี้ยงเพลเป๋นก๋านใก้ชิดกั๋น กิ๋นข้าวกั๋น อู้กั๋น นั่งใก้ชิดกั๋น โรคโควิดนี่มันจะติดนะ เปิ้นป้องกั๋นโรคโควิดนี่ตวยนะ ฮับข้าวบิณฑบาต ฮับข้าวเปาะเข้าบาตรแล้ว แต่ก่อนนี่มันสมัยเตียว สมัยเดิน เนี่ย สมัยเดิน ศรัทธาไปกิ๋นไปตานก็เตียวกั๋นเป๋นเส้น ถนนหนตาง ก๋านสัญจรไปมาก็บ่มีรถ บ่มีราง เป๋นตี้ลำบาก แต่มีห้างนะ มีห้าง มีตี้พักตี้อาศัย ถ้าลัดต้งลัดนานี่ก็มีห้าง ถ้าไปต๋ามถนนหนตางก็มีตี้พัก ตี้พักเปิ้นก็แป๋งหม้อน้ำไว้หน้าบ้านนะ มีน้ำบวยก๊องไว้เหีย แสดงว่าน้ำดื่ม คนนั้นมีน้ำใจ๋ดี น้ำใจ๋ดี หื้อน้ำแก่ผู้สัญจรไปมาในระหว่างตาง หมู่ศรัทธาญาติโยมพระเจ้าพระสงฆ์ก็ไปแวะตี้ห้างตี้พัก แล้วก็เตเข้าบาตร เปิ้นฮ้องว่าเตเข้าบาตร เอาถวายตุ๊เจ้าก่อน ตุ๊เจ้าเอา ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกอย่างเป็นชาติทะเล พะเนินประเทศชาติไทยทวีมีชัยชโย นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชี